পাঁচটা আমল করইন তে পাঁচটা লাভ আপনে পাইবা। বুঝছইন নি কথা? আমল কয়টা? নমাজ কয় অক্ত? আঙ্গুইলো পাঁচটা নায় নি? পাঁচ অক্ত নমাজর বাদে এই পাঁচটা আমল যুদি করইন, তে আপনার পাঁচটা লাভ অইবো। 1 নম্বর, যে নমাজ শেষ করিয়া আপনে পড়িবা আলহামদু সূরা একবার। পারবা নি পড়তা? পড়উক্কা একবার। অখন বিসমিল্লাহির রহমানির রহিম দেখছেন। মাশাআল্লাহ, সুন্দর শুদ্ধ আওয়াজ খান কানো হুনিয়ার। আলহামদুলিল্লাহ, আল্লাহর রহমত নাজিল অইবো। বুঝছইন নি? আল্লায় দুনিয়াত মানুষ বানাইছইন আল্লাহর কালাম পড়িবার লাগি। বুঝছইন নি? ইটা তফসিরো লেখা আছে, ওমা খালাকতুল জিন্না ওয়াল ইনসা ইল্লা লিয়াবুদুন। আচ্ছা, পড়ছইন নি একবার? 2 নম্বরে পড়িবা আয়াতুল কুরসি। কইরা যে পাঁচ ওয়াক্ত নমাজর বাদে আয়াতুল কুরসি পড়ে, আল্লাহু, আল্লাহু লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম। মিয়া সাব, ইমাম সাবর গেছে কইন যান, দেখাইয়া দিবা। হ্যাঁ, মুখস্থ করতা পারইন না, মোবাইলো আনিয়া দিলাইন যান, অখান থাকি হুনতে হুনতে মুখস্থ অইযিবো। আর যুদি পড়তা নাও পারইন, তে মোবাইল দি হুনিলিবা। অত বড় আইফোন এগু লইছইন, হ্যাঁ, 50, 60, 70 হাজার টেকা দিয়া, অগুরে কামো লাগাউক্কা, বেহেস্তো যাইবার পথ অখান করউক্কা। আল্লাহু লা ইলাহা ইল্লা হুয়াল হাইয়ুল, বাদে কিতা কইছে বুঝছো নি? লা তাখুযুহু সিনাতুন ওয়ালা, আল্লাহ এইন যারে উঙ্গানিও পায় না, ঘুমও নাই। সিনাতুন মানে উঙ্গানি, আর নাউম অর্থ ঘুম। বুঝরা নি? আল্লাহ কে, যার উঙ্গানিও নাই। অউ আয়াতুল কুরসি বুঝছইন তো? আলিয়ুল আজিম পর্যন্ত পড়বা একবার। আলহামদু সূরা একবার পয়লা, বাদে আয়াতুল কুরসি, নায় নি? আল্লাহু। আর এর বাদে পড়বা, অউ সূরা আলে ইমরানো আছে, শাহিদাল্লাহু আন্নাহু লা ইলাহা ইল্লা হুয়াল হাইয়ুল কাইয়্যুম। শাহিদাল্লাহ। হাফিজ সাব অকলরে দেখাইয়া দিবা, বা কোরআন শরীফ যারা পড়ইন দেখাইয়া দিবা, শাহিদাল্লাহ। শাহিদাল্লাহর মাঝে আরেকটা ফায়দা আছে। আয়াতুল কুরসি যুদি পাঁচ ওয়াক্তর নমাজর বাদে কুনু বেটা বা বেটিয়ে দাইমি পড়িয়া থাকইন, তে এইন মরতা আর গিয়াও বেহেস্তো হামাইতা, দাখালাল জান্নাহ। বেহেস্তো যাওয়ার খিয়াল নি? আমরা তো আগন মাস, পৌষ মাসো খালি খুনাখুনি পথ দেখি। দেখি না? দেখি নি? আল্লার রসুল মেরাজো গিয়া আরশে আজিমো তান উম্মতরে খুনাখুনি বেহেস্তো যাইবার পথ অকল অউ অতা দিয়া গেছইন। এখন যুদি খুনাখুনি পথ থইয়া একজনে হেমনে ঘুরিয়া, হউ হবায় ঘুরিয়া আইয়া আয় অনো, তারও আওয়া অইবো, আর কেউ হবায় খুনাখুনি যায়গি তে তারও যাওয়াও অইবো। আয়াতুল কুরসি পড়তাম পারতাম নায় নি? হকলে মুখস্থ করইন যান না, মরি গেছি আমরা। হ্যাঁ? আয়াতুল কুরসি সিনাত লইয়া যুদি কয়বরো যাইন, নেকির মনকির সওয়াল করাত আইলে কইবা, আয়াতুল কুরসিয়ে জুয়াব দিবো যে, "আমি তান রক্ষক, আমি আল্লার কালাম, তুমিতাইন সওয়াল করলে আমি জুয়াব দিমু।" সুবহানাল্লাহ। আয়াতুল কুরসিটা হিকতাম না নি হকলে? গেল। 1 নম্বর অইলো আলহামদুলিল্লাহ সূরা, 2 নম্বর আয়াতুল কুরসি, আল্লাহু, নায় নি? আর 3 নম্বর শাহিদাল্লাহ। শাহিদাল্লাহু আন্নাহু লা ইলাহা ইল্লা হুয়াল মালাইকাতু ওয়া উলুল ইলমি কাইমান বিল কিসত, লা ইলাহা ইল্লা হুয়াল আজিজুল হাকিম। এই আয়াত পড়িয়া, সাতবার পড়িয়া, তাগাত সাতটা গাইড় দিয়া, গিরত গাইড় দিয়া আর ফু দেইন দিয়া, যে বাইচ্চায় সব সময় কান্দে, কান্দা রাইত বন্ধ করে না, অউ অগু সাতবার পড়িয়া সাতটা গিরো দিয়া তাগাত গাইড় দিয়া আর অউ তাগা অকটা গলাত বান্ধিয়া দিলাইন যান, ইগুর কান্দা বন্ধ অইযিবো। মাত বুঝছইন নি? অউ গেল কয় নম্বর? 3 নম্বর। 1 নম্বর, 2 নম্বর, 3 নম্বর, শাহিদাল্লাহ। অইছে তো? তিনটা। 4 নম্বর, কুলিল্লাহুম্মা মালিকাল মুলকি তুতিল মুলকা মান তাশা ওয়া তানজিউল মুলকা মিম্মান তাশা ওয়া তুইজ্জু মান তাশা ওয়া তুযিল্লু মান তাশা। আল্লায় যারে চাইন ইজ্জত দিয়া বাদশা বানাইন। নদীর এপার ভাঙ্গে ওপার গড়ে, এই তো নদীর খেলা। সকাল বেলার ধনী রে তুই, ফকির সন্ধ্যা বেলা। কথাটা বুঝছইন নি? আল্লায় যারে চাইবা, আপনারে ধন দৌলত না দিয়াও ধনী বানাইতা পারবা। আপনারে রাজত্ব না দিয়াও রাজার মান রাজা থাকি বেশি দিতা পারবা। কুলিল্লাহুম্মা মালিকা, অগু পড়িবা হিসাব পর্যন্ত। কুলিল্লাহুম্মা মালিকাল মুলকি তুতিল মুলকা মান তাশা ওয়া তানজিউল মুলকা মিম্মান তাশা, তুইজ্জু মান তাশা ওয়া তুজিল্লু, বিয়াদিকাল খাইর, সব ভালাই আল্লার আতো। ইন্নাকা আলা শাইইন কাদির। তুলিজুল লাইলা ফিন নাহার, আল্লায় কইরা দিনর ভিতরে রাইত হারাইয়া থই, আর রাইতকুর ভিতরে দিন হারাইয়া। ই অখন দিন গেল কই, রাইতকুর ভিতরে হামাই গেছে। সুরুজ উঠার বাদে রাইত গিয়া হামাই যায় দিনর ভিতরে। ইতা কে করইন? আস্তা দুনিয়ার মানষে পারবা নি করতা ইতা? যদি আল্লায় খালি রাইত করিলতা, খালি রাইত, খালি রাইত, দিন নাই, হ্যাঁ? তে এমন কুনু ব্যক্তি বা এমন কুনু ক্ষমতা আছে নি দিনর আলো আনিয়া দিতা? তে ইতা কে করইন? আল্লায়। কুল্লি শাইইন কাদির। তুলিজুল লাইলা ফিন নাহারি ওয়া তুলিজুন নাহারা ফিল লাইল ওয়া তুখরিজুল হাইয়া। কইরা আমি জিতা থাকি মরা আর মরা থাকি জিতা বার করি। সুবহানাল্লাহ। আল্লায় কিতা করইন? জিতা থাকি মরা, মুরগির ভিতরে থাকি ডিম বার অইছে, ইগুর কুনুবায় ফুড়ফাড় আছে নি কুনটা? হকু মাতুক্কা নাই। ডিম মরা নায় নি? অউ ডিম অগু মুরগির তলে 21 দিন মুরগিয়ে উম দেওয়ার বাদে অগু ফাটিয়া বার অইযায় কিতা? জিতা। মাত বুঝছইন না? ইতা কে করইন? আমরার চকুর সামনে ইতা ঘটের, আমরা তো মনে করি ইতা এমনেউ অর। এমনে অর নি ইতা? তুখরিজুল হাইয়া মিনাল মাইয়িতি ওয়া তুখরিজুল মাইয়িতা মিনাল হাই ওয়া তারযুকু মান তাশাউ বিগাইরি হিসাব। যারে আল্লায় ইচ্ছা করইন বেহিসাব রিজিক দেইন। আপনে রিজিকত করে না লগ লইয়া আল্লার কল লউক্কা। আল্লার লগ লউক্কা, রিজিক আপনার করে দৌড়িবো। মাত বুঝছইন নি? অউ কুলিল্লাহুম্মা পড়িলা, কয় নম্বর? 4 নম্বর। আর 5 নম্বর, পাঁচটা কইছিলাম না নি? আর 5 নম্বরে পড়িবা সূরা তওবার শেষর আয়াত। লাকাদ জাআকুম রাসূলুম মিন আনফুসিকুম আজিজুন আলাইহি মা আনিত্তুম হারিসুন আলাইকুম বিল মুমিনিনা রাউফুর রাহিম। ফাইন তাওয়াল্লাউ ফাকুল হাসবিয়াল্লাহু লা ইলাহা ইল্লা হু আলাইহি তাওয়াক্কালতু ওয়া হুয়া রাব্বুল আরশিল আযীম। সূরা তওবার শেষর আয়াত। যে পাইন তান গেছে জিকাইন যান। ইতা মোবাইলো আনিয়া আপনে যুদি পড়তা পারইন না, তে হুরুতারে দেখাইবা, তারা দিলাইবো। অনর টিপা মারার লগে লগে এমনে বাজিবো, আপনে হুনিলাইন তে অইবো। পড়িয়া যেখান পাইতা, হুনিয়া অখান অইবো। ইলা তো কইতা পারতা নায়, বুলে, "আমি পড়া জানি না, আমি পারলাম না।" হ্যাঁ? মাত বুঝছইন তো? অউ কয়টা অইলো? হিসাব মিলাউক্কা চাইন। 1 নম্বর, আলহামদুলিল্লাহ। 2 নম্বর, আয়াতুল কুরসি। 3 নম্বর, শাহিদাল্লাহ। 4 নম্বর, কুলিল্লাহুম্মা। কউক্কা, কুলিল্লাহুম্মা। 4 নম্বর। 5 নম্বর, লাকাদ জা। কউক্কা, লাকাদ জা। অউ পয়লা বাজু খালি টুকরা টুকরা মনো রাখউক্কা। কইরা পাঁচ ওয়াক্ত নমাজর বাদে এই পাঁচটা আমল যুদি কেউ দাইমি করিলায়, তে তার নগদ পাঁচটা লাভ অইবো। 1 নম্বর লাভ অইলো, যেদিনউ মরউক, দিনো মরউক আর রাইত মরউক, দাখালাল জান্নাহ। সুবহানাল্লাহ। আস্তে করি কউক্কা। বাঙালিয়ে উল্টা বুঝইন। ই পাঁচটা আমল করইন যুদি, তে কিতা অইবা? যেদিনউ মরউক্কা কিতা অইবা? জান্নাত আপনার ঠিকানা। সুজা কথা, জান্নাত আপনার ঠিকানা। এর বাদে কিতা? ইউকাররিবু ইলাল্লাহ। এই পাঁচ আমল যে করে, আল্লায় ই ব্যক্তি যত বড় গুনাগার অউক, আল্লার কান্দা ভিড়াইয়া দেয়। আল্লার কান্দা ভিড়ার ইচ্ছা আছে নি? মাতউক্কা। আল্লার কান্দা বিড়া দরকার আছে। বুঝরা নি? ও, 1 নম্বর অইলো জান্নাত ঠিকানা, 2 নম্বর আল্লার নৈকট্য লাভ, 3 নম্বর, আল্লায় ই পাঁচটা আমল যারা করইন পাঁচ ওয়াক্তে, বইয়া বইয়া পারইন না, আটি আটি পড়িলে অইবো, বুলে আমার সময় নাই, আটি আটি পড়িলে অইবো। তা অইলে আল্লায় রহমতর নজরে 70 বার আপনার বায় চাইবা। কতবার? 70 বার। একবারও জুত করি চাইলেও যথেষ্ট। কবার চাইবা আল্লায় রহমতর নজরে? হ্যাঁ, একবারও যুদি খালি খালি আল্লায় খানি চউখে চাইলাইন, আপনার জীবন নিয়াল। আর ই আমল করলে কবার চাইবা? 70 বার। কত অইলো? ঠিকানা জান্নাতো, 2 নম্বর আল্লার মুকররব, আল্লার কান্দা বিড়ি দিবা। 3 নম্বর অইলো আল্লায় রহমতর নজরে চাইবা কতবার? 4 নম্বর, আপনার 70টা হাজত আপনার আল্লায় পুরা করি দিবা। হ্যাঁ, বুলে ফুড়ির বিয়া অর না, ফুয়ার কুনু দিক লর না, তে আমার অখান অর না, হখান অর না, হ্যাঁ, কিন্তু ই আমল করলে তফসিরে মাআরিফুল কুরআনো রেফারেন্স দিয়া লেখছইন অইন্যাইন্য কিতাবর যে আল্লায় পাঁচটা হাজত পূরণ, পাঁচটা লাভ অয় তান। এর মাঝে পয়লাটা অইলো তাইন জান্নাতবাসী অইবা, 2 নম্বর তাইন আল্লার কান্দা বিড়বা, 3 নম্বর তাইন 70 বার আল্লায় রহমতর নজরে তান বায় চাইবা, 4 নম্বর তান 70টা হাজত পুরা অইবো। আর 5 নম্বর, দুশমন নাই এমন মানুষ আছইন নি? মাতইন না দেখি। দুশমন নাইলা আছইন নি মানুষ? আছইন কম বেশ। দুশমন অকলরউ ই আমল করার কারণে দুশমনে আপনার চেরা দেখার লগে লগে, সেবা দেখার লগে লগে তার গুর্দাত কাঁপ আরম্ভ অইবো। ইটা কে করবা? আল্লায়। তে আল্লার হুকুমতে ইটা আমরা মরার বাদে করমু। জি? মরার আগে নে? আল্লায় আমরারে তৌফিক দান করউক্কা। মাইকর আওয়াজ যত আনো যার, আরো বউত মাইনষে হুনরা। ও আইজও আমি খানো গেছলাম, তো এক দোকানো কিতা লইতাম করিয়া, আমি চিনিয়ার না বেটারে, আতো ধরিয়া কয়, "হুজুর, আপনে কইছলা আল্লাহুম্মা আজিরনি মিনান নার, পারের না কইতো।" ও যাই হোক, বেড়াই সেড়াইয়া তুলা তুলা মারছে, আমি এসে ফুরাইয়া দিয়া জুফাইয়া দিলাম কয়বার। বুলে, "রে বা, অখানো আমল করিও বেশ করিয়া, আর তুমার উছিলায় আমি নাজাত পাওয়ার উদ্দেশ্য। আমার কুনু তারিফ প্রশংসা, ইটা আমার কাম্য নায়।" মাত বুঝছইন তো? হয়তো আজকে আমার অউ জীবনর শেষ ওয়াজ অইতো পারে যুদি মরি যাই। আর আপনারাও যারা আইছইন, আপনারার যুদি হায়াত খেরুর শেষ অইযায়, তে তো জীবনর শেষ ওয়াজ অইতো পারে। তে আমলগুন মনো রইবো নি? হ্যাঁ? আল্লায় কুরআন শরীফো কইছইন, আমি অউ আয়াত পড়ছিলাম, "ওয়া জাক্কির", ও নবী, আপনে ওয়াজ করউক্কা। ও নবী, আপনে কিতা করউক্কা? ওয়াজ করউক্কা। ফাইন্না জিকরা, আপনার ওয়াজে, তানফাউল মুমিনিন, তানফাউল মুনাফিকিন কইছইন না, তানফাউন নাস কইছইন না, মানব জাতি কইছইন না, মুনাফিক কইছইন না, কইছইন মুমিন, ইমান যারার আছে, আপনার ওয়াজে তারার লাভ অইবো। কার লাভ অইবো? ইমানদারর। কউক্কা, কার লাভ অইবো? ইমানদারর লাভ অইবো।